నమస్తే, నా పేరు రామకృష్ణ. మీరు చూస్తున్నారు అగ్రిటెక్ తెలుగు. మనం ఇప్పుడు బెంగళూరుకి ఒక 30 కిలోమీటర్ల దూరంలో ఉన్నటువంటి చించిన గోట్ అండ్ షీప్ ఫామ్ లో ఉన్నాం. వీళ్ళు సౌత్ ఆఫ్రికా నుంచి, అలాగే జమ్మూ కాశ్మీర్ నుంచి, అలాగే వేరు వేరు దేశాల నుంచి కూడా ఒక 4 రకాల గొర్రెలు, 2 రకాల మేకలు అయితే తీసుకొచ్చేసి ఇక్కడ బ్రీడింగ్ అయితే చేసేసి పిల్లలు కానీ లేదా పెద్దవి కానీ రైతులకు అయితే సప్లై చేస్తారు. ఇది ఇంటెన్సివ్ పద్ధతిలో బ్రీడింగ్ ఫామ్ అయితే నడుపుతున్నారు. అన్ని విషయాలు అయితే ఇప్పుడు మనతో పాటు రాహుల్ అయితే ఉన్నారు. ఆయన అడిగి అన్ని విషయాలు తెలుసుకునే ప్రయత్నం చేద్దాం. ఇప్పటి వరకు మీరు చాలా సబ్స్క్రైబ్ అయిపోతే కనుక వెంటనే సబ్స్క్రైబ్ అవ్వండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి నోటిఫికేషన్ చేసి పెట్టండి. రాహుల్ గారు నమస్తే అండి. నమస్కారం. రాహుల్ గారు, అసలు ఇప్పుడు మీ ఫామ్ గురించి కొంచెం వివరంగా చెప్తారా? సార్, మంది సించనా మేకే షీప్ అండ్ గోట్ ఫామ్ అని మంది బెంగళూరు మారేపల్లి అని మన ఫామ్ ఉండేది. బెంగళూరు నుంచి దగ్గరే ఒక 20 కిలోమీటర్. ಈಗ ఈడ ఎయిర్పోర్ట్, ఇంటర్నేషనల్ ఎయిర్పోర్ట్ నుంచి ఒక దాదాపు 5 కిలోమీటర్స్ అవుతుందంటే. మేము దీన్ని 15 ఇయర్స్ నుంచి చేస్తా ఉన్నాము. మంచిగా ఉంది, ప్రాఫిటబుల్ గా ఉంది. మేము ఏం చేస్తామంటే మన దగ్గర లోకల్ షిప్స్ ఉండేటట్టు దాన్ని మేము డార్పర్ అని సౌత్ ఆఫ్రికన్ బ్రీడ్ ఉంది, హైటెక్ బ్రీడ్. అది విశేష బ్రీడ్. అది క్వాలిటీ వైజ్, గ్రోత్ వైజ్ బాగుంటుంది. దాన్ని మేల్ని మన ఫీమేల్స్, లోకల్ ఫీమేల్స్ కి కలిపి దాని పిల్లలు మేము మెప్తా ఉన్నాము, అమ్ముతా ఉన్నాము. బాగా చాలా ప్రాఫిటబుల్ గా ఉంది. అన్ని రైతులు ఈ చాలా పండుగ ఇదంతా వేసి వెజిటేబుల్స్ అదంతా వేసి అనుకుంటా దీన్ని చేస్తే ఇది లైనే వేరే ఉంది. చాలా మార్కెట్ లో చాలా డిమాండ్ ఉంది. మొత్తానికంతా చేసుకోవచ్చు. మేము ముందు నా చిన్న ఆయన మన గ్రాండ్ ఫాదర్ అంతా ఇది బయటకు వదిలి మేపుతా ఉంటారు. మీ నాన్న వాళ్ళు కూడా ఇదే బిజినెస్ లోకల్ వెరైటీస్. అవును, లోకల్ వెరైటీస్ మన లోకల్ ఇడ గ్రౌండ్ పోయి ఇడిచి మేపుతా ఉంటారు వాళ్ళు. దాని నుంచి అంతా ఇదేం లేదు, మనకి ప్రాఫిట్ ఏం లేదు. ఏమంటే దాని లోకల్ బ్రీడ్స్ ఏమంటే 1 ఇయర్ మేపిన కూడా అది అంత వెయిట్ గెయినింగ్ అంత లేదు. అది చేస్తామంటే మన చిన్న ఆయన అంజనప్ప పుట్టన్న అని ఈడ గ్రామ పంచాయత్ చైర్మన్, ఎక్స్ చైర్మన్ అయిన వాళ్ళు మనకు గైడెన్స్ ఇచ్చి ఇట్లా ఎందుకు చేయకూడదు, మేము స్టాల్ ఫీడింగ్ ఎందుకు చేయకూడదు, ఎక్సాటిక్ బ్రీడ్స్ ఇదంతా ఉంది ఇండియాలో, ఎందుకు ఫార్మర్స్ మేము పరిచయం కాకూడదు అని మేము చిన్నగా 25-30 నుంచి స్టార్ట్ చేస్తున్నాం. 15 ఇయర్స్ బ్యాక్ మేము 15 to 20 గోట్స్ నుంచి స్టార్ట్ చేసింది. అది అట్లే గోట్స్ నుంచి షీప్స్ కన్వర్ట్ అయ్యి ఇప్పుడు టోటల్ 1000 షీప్స్ ఉన్నాయి మన దగ్గర. చాలా మంచిగా ఇప్పుడు షీప్స్ మన దగ్గర డార్పర్ అని ఉంది, సౌత్ ఆఫ్రికన్ బ్రీడ్. తర్వాత మెరీనో అని ఉంది, కాశ్మీర్ బ్రీడ్. తర్వాత రాంబులెట్ అని ఉంది, ఫ్రాన్స్ బ్రీడ్ అది. తర్వాత దుంబా అని ఉంది. తర్వాత మన దగ్గర ఎక్కడదండి? దుంబా టర్కిష్ బ్రీడ్. అవును, 4 వెరైటీస్ ఉన్నాయి మన దగ్గర. డార్పర్ల గురించి వస్తే మీరు ఏం చూస్తా ఉన్నాడు, ఇదంతా వైట్ బాడీ ఉండేదంట వైట్ డార్పర్ అని చెప్తాము. బ్లాక్ హెడ్ ఉండేది, ఈ హెడ్ కలర్ మాత్రం బ్లాక్ ఉంటుంది, హోల్ బాడీ వైట్ ఉంటుంది. దీని స్పెషాలిటీ ఏమంటే ఇది 3 నెలలకి 30 kg ఈజీలీ రీచ్ అవుతుంది. ప్యూర్ నా గానీ లేదంటే దీన్ని ఏమంటే ప్యూర్ మేల్ ని లోకల్ బ్రీడ్స్ క్రాస్ చేసినా గానీ ఈజీలీ వెయిట్ గెయినింగ్ ఇది ఉంటుంది. దీనికి మాక్సిమం ఎంత వెయిట్ వస్తుంది? మాక్సిమం మేము ఇప్పటి వరకు 80 kgs స్టాప్ చేసినాము. ఎందుకంటే చాలా వెయిట్ ఎక్కువ అయితే క్రాసింగ్ చేసేకంతా ఇబ్బంది అవుతుంది. మీరు బ్రీడింగ్ పర్పస్ కాబట్టి 80 కాబట్టి 150 వరకు రీచ్ అవుతుంది. 150 రావాలంటే ఎంత, ఎన్ని రోజులు టైం పట్టింది? డిపెండింగ్ అపాన్ యువర్ ఫీడింగ్ కెపాసిటీ. మంచి గ్రాస్ ఫీడ్ అంతా ఇస్తే 1.5-2 years వచ్చేస్తుంది. 1 year వరకు మీకు 80 kg దాదాపు అట్లుంటుంది. తర్వాత గ్రోత్ అది ఎక్కువయ్యేది. ఏమంటే చాలా గ్రోత్ అయిపోతే అది క్రాసింగ్ అంతా అయ్యలేదు. చాలా వెయిట్ బాడీ ఉంటే అది ఆరోగ్య అదంతా పోయలేదు. అటు నుంచి లైట్ వెయిట్ ఉంటుందో అంత మంచిగా ప్రైస్ ఎంత పోతుందండి? సార్, ప్యూర్ మన దగ్గర ఇది ఇప్పుడు డార్పర్ ఏమంటే వెరీ ఎగ్జాటిక్ బ్రీడ్, మన లోకల్లో ఏడా దొరుకుతా ఉండలేదు. తర్వాత మన ఇండియాలో కూడా ఇది లోకల్ ఫారిన్ బ్రీడ్స్ ని మేము ఇంపోర్ట్ చేసుకునేకి అవకాశం లేదు మన కాన్స్టిట్యూషన్ ప్రకారం. ఏమిటంటే మన లోకల్ బ్రీడ్స్ ది అది ఇదంతా పోతుందని, మాన్యత పోతుందని మనకి ఇండియాలో పర్మిషన్ లేదు. కాబట్టి
దీనికి చాలా డిమాండ్. ఈడు మన దగ్గర ఎట్లా వచ్చిందంటే రవి ప్రసాద్ అని ఉన్నారు, ఇది కనక్పూర్ లో ఫస్ట్ టైం త్రూఅవుట్ ఏషియా ఫస్ట్ పర్సన్ టు డెవలప్ డార్పర్ షీప్ త్రూఅవుట్ ఏషియా. వాడు ఏం చేస్తారంటే మన లోకల్ షీప్స్ తీసుకొని ఉన్నారు, రాంబులెట్ అని ఢిల్లీలో దొరుకుతాయి. దాని ఫీమేల్స్ కి ఎంబ్రియోస్ ఇంపోర్ట్ చేసుకున్నారు. డార్పర్స్ ది ఎంబ్రియోస్ కి పర్మిషన్ తీసుకున్నారు, ఎంబ్రియోస్ కి ఇస్తారు పర్మిషన్. చాలా కష్టపడి ఒక 10 years దాన్ని ఎంబ్రియోస్ చేసి దాన్ని వచ్చే పిల్లల్ని డెవలప్ చేసి ఒక 500 to 600 డార్పర్స్ డెవలప్ చేస్తున్న వాళ్ళే ఫస్ట్ మెయిన్ కాంట్రిబ్యూషన్ దీనికి. వాళ్ళు ఏమో పర్సనల్ ఇంటెన్షన్ లో ఏమో వాళ్ళు ఇప్పుడు లేదు, ఫార్మ్ క్లోజ్ చేసినారు. అంటే మరేమో వాళ్ళ దగ్గర తీసుకొని వచ్చి లోకల్ బ్రీడ్ డ్యామేజ్ అవ్వకూడదని పర్మిషన్స్ లేవంటున్నారు కదా, ఇప్పుడు మరి ఈ బ్రీడ్ నుంచి మనం ఎన్నైనా డెవలప్ చేసుకోవచ్చు. ఏమంటే ఇక ఇప్పుడు ఎంబ్రియోస్ కి పర్మిషన్ ఇచ్చినారు కదా, అప్పటి నుంచి ఇది చాలా మందికి ఇష్టమైంది. ఏమప్ప ఇంత చిన్న రోజుకి ఇంత వెయిట్ గెయినింగ్ ఉంది. తర్వాత దీనిది ఫర్టిలిటీ ఇట్స్ వెరీ గుడ్ ఫర్ ఫర్టిలిటీ వేగంగా ఇదికి వస్తుంది, ప్రెగ్నెన్సీ అవుతుంది, పిల్లలు వేగొస్తుంది. తర్వాత డెవలప్మెంట్ బాగుంటుంది. డిసీజ్ రుజువులు ఏమంతా రాలేదు దీనికి, డిసీజ్ రెసిస్టెన్స్ ఉంటుంది. ప్రైస్ ఇదేమంటే ప్యూర్ 100% బ్లడ్ లైన్ అంటే 5 lakhs ఉంది ఇప్పుడు ప్రస్తుతానికి. ఇండియా ఇది మార్కెట్ ఇదికి మన దగ్గర సేల్ చెప్తా ఉన్నాము. చాలా డిమాండ్. ఇండెంట్ చేస్తారు మన దగ్గర. ఏమంటే ఈ కడుపులో ఉన్న పిల్లకే ఇండెంట్ చేస్తారు, ఆ లెక్కలో ఉంది ఇప్పుడు. రాంబోటాన్ గురించి చెప్తారు. రాంబులెట్ ఏం చేస్తా ఉన్నాము, ఫీమేల్ నేమో రాంబులెట్ ఫీమేల్స్ కి మేము ప్యూర్ డార్పర్ మేల్స్ ని వదులుతా ఉన్నాము. వదిలి దాంట్లో వచ్చే పిల్లలు ఆల్మోస్ట్ డార్పర్ అట్లా ఉంటుంది, 70% 80% క్యారెక్టర్ ఉంటుంది. దాని ఫీమేల్స్ మేమే సెట్ చేసుకుంటాము. మేల్స్ ని పైన చూపిస్తాను మీకు. మేల్స్ ని ఒక 80 kg అండ్ 100 kg చేసి బక్రీద్ కి ఫీడ్ కి మటన్ కి ఇచ్చేస్తాము. మినిమం 50% మార్జిన్ ఉంటుంది మనకి. తర్వాత ఏమంటే ఈ మేల్స్ దీంట్లో సగం రాంబులెట్ క్యారెక్టర్ వస్తుంది, సగం డార్పర్ క్యారెక్టర్ వస్తుంది. కాబట్టి బ్రీడింగ్ కి చేయవచ్చు. ఏమంటే రేట్ అంతా తక్కువ ఉంటుంది. F1 వచ్చి మేల్స్ మేము ఇక్కడ కేజీ 1000 రూపాయలు 1000 రూపీస్ చేస్తా ఉన్నాము లైవ్ వెయిట్. ఫీమేల్స్ వచ్చి 2000 రూపీస్ చేస్తా ఉన్నాము. దాని నుంచి లోకల్ ఫార్మర్స్ దాని లోకల్ షిప్స్ క్రాస్ చేసి పిల్లల్ని చేయవచ్చు. చాలా ప్రాఫిటబుల్ ఉంది. తర్వాత ఒక మీకు మినిమం 5 acres 6 acres ల్యాండ్ ఉంటే ఒక 50 to 100 షిప్స్ మేపవచ్చు ఆరాంగా. తర్వాత ఇంకా టెక్నిక్స్ ఉంది, సైలేజ్ చేసుకోవచ్చు. సైలేజ్ చేసుకుంటే మనకి రైనీ సీజన్ లో ఎండాకాలంలో మేవు అభావం అయ్యేటప్పుడు మేము దాన్ని వేసుకొని దీనికి ఫీడింగ్ చేయవచ్చు. చాలా ఇది ఉంటుంది. తర్వాత ఇంకొకటి అది గోట్స్ లో మన దగ్గర బోయర్ అని ఉంది, బీటల్ అని ఉంది. బోయర్ వచ్చి అది సౌత్ ఆఫ్రికన్ బ్రీడ్, బ్రౌన్ హెడ్ వస్తుంది దానికి. మిక్కిద బాడీ అంతా వైట్ ఉంటుంది. అది చాలా మీట్ బ్రీడ్. అది మంచి గ్రోత్ అవుతుంది. మంచి మన దగ్గర ఇప్పుడు అది కేజీ 2000 రూపాయలు చెప్తా ఉన్నాను పర్ కేజీ. చిన్నపిల్ల అయితే 30,000 రూపీస్. 3 నెలల పిల్ల అయితే 30,000. అంతకన్నా పెద్దదైతే కనుక కేజీ 2000 లైవ్ ఇస్తున్నారు. అవునవును. తర్వాత గోట్లోనే ఇంకొకటి దుంబా వచ్చి అది షీప్, టర్కిష్ బ్రీడ్. అదేమంటే దాని స్పెషాలిటీ దాని ఆ బాడీ ఉండే కొవ్వు అంతా వెనక్కి వచ్చేస్తుంది. బాడీలో కొవ్వు ఏడా ఉండలేదు, అది అంతా వెనక్లే ఉంటుంది. దానికి చాలా డిమాండ్. ఈ ముస్లిం బంధువులు చాలా ఇష్టపడతారు దాన్ని తినేకి. తర్వాత బాంబేలో పెద్ద పెద్ద ఫిల్మ్ స్టార్స్ అంతా వెయిటింగ్ లిస్ట్ దానికి. అంత బాగుంటుంది మటన్. దాన్ని టేస్ట్ పరంగా మటన్ తుంబా బాగుంటుంది. దానికి డిమాండ్ ఉంది. మేము ఏం చేస్తా ఉన్నామంటే దాని దుంబాని మేము దీనికి మెరీనోకి క్రాస్ చేస్తా ఉన్నాము. మెరీనో మేల్ దుంబా ఫీమేల్ క్రాస్ చేస్తే మనకి ఏమో డార్పర్ రావచ్చు అని రీసెర్చ్ చేస్తా ఉన్నాము. చూద్దాం ఏం వస్తుందో మేము చెప్తాము నెక్స్ట్. తర్వాత గోట్స్ రెండో వెరైటీ చెప్పలేదు మీరు. గోట్స్ బీటల్ అని ఉంది. బీటల్లో అది పంజాబ్ బ్రీడ్, మిల్కింగ్ బ్రీడ్. ఒక దినకి 2 లీటర్ పాలిస్తుంది. పిల్లలు స్ట్రాంగ్ ఉంటుంది. మిల్కింగ్ అది మెయిన్. ఓన్లీ మిల్కింగ్ పర్పస్ కి. మీట్ పరంగా కానీ ప్రైస్ ఎట్లా ఉంటుంది?
గోడ్స్ లో మేము బ్రీడింగ్ రేట్ లో 650 రూపీస్ పర్ కేజీ ఇస్తా ఉన్నాము బీటాలో. చిన్న పిల్ల అయితే 15,000 ఇస్తాం. సార్ ఇప్పుడు మరి మీరు జమునాపరి లేదు, జుంబా అనే దాన్ని వచ్చేసి మీరు మీట్ బాగుంటుందని చెప్పారు కదా, మిగతా ఇవేవైతే ఉన్నాయో కదా రాంబోటాన్ కానీ లేకపోతే ఇది బోయర్ కానీ ఇవన్నీ ఎట్లా ఉంటుంది మీట్? డార్పర్ వర్డ్స్ నంబర్ సెకండ్ లో ఉంది మీట్ లో. డార్పర్ వరల్డ్ లో ఇడీ వరల్డ్ లో డార్పర్ సెకండ్ ప్లేస్ మీట్ కన్సంప్షన్ కి బాగుంటుంది. అంత రేటింగ్స్ ఇచ్చినారు డార్పర్ ది. ఏమంటే దాన్ని మటన్ ఫుల్ రెడ్ మీట్, కొవ్వే ఉండేలేదు దానిలో. అంతా ఫాస్ట్ కుకింగ్ దాన్ని. ఎంత ఓల్డ్ షేప్ అయినా త్వరగా ఉడుకుతుంది. తర్వాత మన దగ్గర మెరీనోస్ ఉంది. మెరీనోస్ ఏమంటే ఇది వెయిట్ గెయినింగ్ చాలా బాగుంటుంది, కొంచెం కొవ్వు ఉంటుంది, ఏం ఉన్నా కూడా టేస్ట్ బాగుంటుంది. బ్రాంబులేట్ అంతే సేమ్. సార్ ఇప్పుడు ఇవన్నీ మేపుకోవడానికి కానీ లేదా ప్రైస్ పరంగా చూసుకుంటే కొంచెం అయ్యి ఉన్నాయి, కొంచెం రేట్ వచ్చే అవకాశం ఉంది, త్వరగా వెయిట్ వస్తుంది, బాగానే ఉంది. తర్వాత మరి రైతుకి ఎంతవరకు వర్కౌట్ అవుతుంది ప్రైస్? సార్ నేను చెప్పాను కదా అప్పుడే 50% మార్జిన్ దొరుకుతుంది మన ఇప్పుడు ఇట్లా చేసుకుంటే. ఏమంటే మన లోకల్ ఫీమేల్ షిప్స్ ని తీసుకోవాలి మేము. ఒక 50 లేదంటే 100 షిప్స్ కి మేము ఒక ప్యూర్ డార్పర్ లేదంటే F1 F2 డార్పర్ వదిలితే దాని వచ్చే పిల్లలు మీకు ఆల్మోస్ట్ డార్పర్ అట్లే వస్తుంది. మీరు బ్రీడింగ్ పోయే వాళ్ళు బ్రీడింగ్ అమ్ముకోవచ్చు, లేదంటే మటన్ కి మినిమం 60-40 కేజీ చేసి మటన్ కి ఇవ్వచ్చు. మటన్ మార్కెటింగ్ ఇప్పుడు వస్తా ఉంది, డార్పర్ కి డిమాండ్ వస్తా ఉంది. ముందు ఇంకా వస్తుంది. చేయాలంటే ఇది ఏమంటే మెయిన్ బిజినెస్ గానీ ఏమో సైడ్ బిజినెస్ పెట్టుకొని చేస్తే మన వెజిటేబుల్స్ కింద ఇది మేలు అని. సార్ ఇప్పుడు ఈ రేట్ వస్తుంది, బాగానే ఉంది, అంతా బాగానే ఉంది. రైట్ ఇప్పుడు మీరంటే ఇక్కడ బెంగళూరు కూల్ క్లైమేట్ అలాగే ఇవన్నీ తీసుకొచ్చి మీరు సౌత్ ఆఫ్రికా లేకపోతే జమ్మూ కాశ్మీర్ ఇక్కడ నుంచి తీసుకొచ్చారు. మరి ఏపీ తెలంగాణలో కొంచెం క్లైమేట్ అనేది కొంచెం హాట్ ఉంటుంది. సార్ ఏమంటే ఈ డార్పర్ అని చెప్పింది కదా, అది సౌత్ ఆఫ్రికా బ్రీడ్. ఆడ వెరీ హీట్ కంట్రీ, అది 45 డిగ్రీ అప్ టు 45 డిగ్రీ సెల్సియస్ అని ఉంటుంది. ఆడే సస్టైన్ అవుతుంది అనిమల్స్. దాన్ని అదేం లేదు, దాన్ని ఎన్విరాన్మెంట్ అడ్జస్ట్ చేసేకి 15 నుంచి 1 మంత్ అవుతుంది అంతే. అదేం ఇబ్బంది లేదు, ఆరామ్ చేసుకోవచ్చు. మేము చేయాలంటే ఇన్వాల్వ్మెంట్ ఇద్దు మేము మేపితే 100% సక్సెస్ అయ్యే అవుతాం. మీ దగ్గర నుంచి సపోర్ట్ ఉంటుంది ఫార్మర్స్? సార్ మన దగ్గర నుంచి ఏమంటే మన దగ్గర అనిమల్స్ మేము ఇస్తాము, 100% క్వాలిటీ అనిమల్స్ ఇస్తాం మేము. క్వాలిటీ అనిమల్స్ దాన్ని ప్రతి ఒక్క అనిమల్స్ ఏం తీసుకుంటారో వాళ్ళది అనిమల్స్ ది ఏమేమి అంటే పెడిగ్రీ అని చెప్తాం మేము. దాన్ని పిల్ల తీసుకుంటారంటే ఇప్పుడు డార్పర్ F1 తీసుకుంటుంటే దాని ట్యాగ్ నెంబర్ కొట్టిస్తాం మేము. ట్యాగ్ నెంబర్ లో మేము డేట్ ఆఫ్ బర్త్, దాన్ని పుట్టిది వెయిట్, ఇప్పుడు ఎంత వెయిట్ ఉంది, ఏమేమి వ్యాక్సినేషన్స్ అయింది, అదంతా సర్టిఫికేట్ లో ఇచ్చేస్తాం. మార్కెటింగ్ నుంచి మేము మీ లోకల్ నే మీరు చేసుకోవాలి. మేము క్వాలిటీ అనిమల్స్ బ్రీడింగ్ క్వాలిటీ అనిమల్స్ ఇస్తాం అంతవరకు. అలాగే దాన్ని పెంచుకునే ఒడిదుడుకులు ఏమైనా ఉంటే కనుక ఇబ్బందులు వాటికి వచ్చే రోగాలు ఏమైనా మీరు సపోర్ట్ ఉంటుంది? సార్ రోగాలకి మేము A to Z ఏమైనా ఇన్ఫర్మేషన్ గానీ నేను ఇస్తాను. దీన్ని గొర్రెలు మేపేది ఎట్లా, ఏమేమి ఫీడ్ ఇవ్వాలి, ఏమేమి కాన్సన్ట్రేషన్ ఇవ్వాలి, ఎంత % ఇవ్వాలి, మరి ఎప్పుడు వ్యాక్సినేషన్ చేయాలి, ఏమేమి వ్యాక్సినేషన్ చేయాలి, అంత ఇన్ఫర్మేషన్ ఇస్తాం మేము. మన లోకల్ బ్రీడ్స్ కి వీటికి ఏమైనా తేడాలు ఏముంటాయి ఫీడ్ లో కానీ లేకపోతే మెయింటెనెన్స్ లో కానీ? ఏం తేడా ఏం లేదు. ఫీడ్ కొంచెం చాలా తీసుకుంటుంది, ఇది ఎక్కువ తీసుకుంటది కొంచెం అంతే. మీ సైడ్ లో ఏమైనా బయట జాగం ఉంది, మేపు జాగం ఉందంటే ఆరాంగా చేయవచ్చు. అంతా #1 ఫారేజెస్ ఇది. మేపేకే ఇది #1 బ్రీడ్. ఇది ఆడంతా ఫారెస్ట్ లో మేపుతా ఉంటారు. అయితే ఓపెన్ లో కూడా అన్ని ఓపెన్ లో ఆరాంగా పెంచుకోవచ్చు. వ్యాక్సినేషన్ టైం టు టైం వస్తుంది జంతువులు వస్తుంది, అది వేసుకోవాలి. వేసుకుంటే ఏమి ఇబ్బంది రాలేదు. ఎవరైనా ఫార్మర్స్ పెట్టాలనుకుంటే మీ ఫార్మ్ విజిట్ చేయొచ్చు? 100% చేయవచ్చు. మేము అంతా గైడ్ చేస్తాము, క్వాలిటీ అనిమల్స్ ఇస్తాము, ఏముందో అదే చెప్పి ఇస్తాము. దాంట్లో ముచ్చుమరలే అదంటే ఏం లేదు. F1 అయితే F1 ఇస్తాము, F2 అయితే F2 ఇస్తాము. ఏమైతే ఏ సర్టిఫికేట్ ఇచ్చి పంపిస్తాము మేము. రాహుల్ గారు మీ ఫామ్ గురించి మాకు తెలియజేసినందుకు చాలా థ్యాంక్స్ అండి. నమస్కారం. ఇదండి చిన్న గోట్ ఫామ్ వాళ్ళది. మీకు నెంబర్స్ అయితే స్క్రీన్ మీద డిస్ప్లే చేస్తాను. ఎవరైనా సరే ఈ ఇంట్రెస్ట్ ఉంటే కనుక ఈ కొత్త రకం గోట్స్ పెంచాలి, లేకపోతే ఏదైనా ఔత్సాహ రైతులు ఎవరైనా ముందుకు వస్తే కనుక వీళ్ళ అడ్రస్ మీరు వచ్చి విజిట్ చేసి ఏమేమి ఉన్నాయి, వాటి ప్రత్యేకతలు ఏంటనేది మీరు కూలంకుషంగా తెలుసుకున్న తర్వాత మీరు ఫార్మింగ్ లోకి వస్తే కనుక మీకు కూడా మంచి లాభదాయకంగా ఉండేటువంటి అవకాశం ఉంది. ఇది ఈ రోజు వీడియో. మరో వీడియోలో మళ్ళీ కలుసుకున్నాం. ఇప్పటి వరకు మీరు ఛానల్ సబ్స్క్రైబ్ అవ్వకుండా చూసినట్టు కనుక తప్పకుండా సబ్స్క్రైబ్ అవ్వండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి నోటిఫికేషన్ చేసి పెట్టుకోండి. థ్యాంక్ యూ.